이제 김인선 아까 강사님 그분을 통해서 이제 산소를 알게 됐어요. 그래서 제가 이제 딱 한번 만나자 해서 만났는데 커피를 마시면서 물을 갑자기 뭐 받아오더니 뭘 타더라고요. 그러면서 언니 이거 산소야 먹어봐 그러는 거예요. 근데 그걸 먹는데 목에서 굉장히 부드럽게 넘어가더라고요. 그래서 야 이거 좋은가 보다. 이거 뭐, 산소가 이게 뭐야? 그랬더니 이런 거라고 얘기를 하는 거예요. 그래가지고 아 그래? 근데 이제 그때 제가 이제 한번 언니 와서 들어봐. 그래서 이제 서울에 이제 있으니까 그래서 이제 본사로 가서 이제 강의 들었어요. 그래가지고서는 제가 이제 강의를 듣는 과정에 엄마가 부모님이 지금 이제 89세, 87세 이러거든요. 근데 이제 아버님은 되게 건강하셔요. 그냥 아프신 데가 없으셔요. 혈압당뇨도 아예 없으시고 농사 지으시고. 근데 엄마가 이제 수십 년 동안 계속 편찮으시다 보니까 관절도 다 수술하시고 그러다 보니까 그 젊어서부터 이제 약을 많이 드셔가지고 심장은 이제 부정맥이 처음에 안 뛰는 거 그래가지고 박동기를 다셨거든요. 그리고 이제 약을 많이 드신 관계로 콩팥이 안 좋아지셨어요. 근데 이제 한양대 병원을 다니시는데 콩팥이 안 좋아지니까 손은 물론이고 이제 발이 붓는데 손보다도 이제 발등하고 발 종아리가 엄청 많이 부으세요. 그래서 항상 이제 보면은 이제 무거운 거죠. 다리가 이렇게 부어가지고. 그래서 이렇게 누르면은 다리가 이제 종아리가 쑥 들어가는데 안 나와요. 그러니까 너무 안타깝기도 하고. 근데 이제 선생님한테 이제 한번 병원에 같이 모시고 가서 이제 여쭤봤더니 이거는 평생 이렇게 가셔야 된다는 거예요. 약이 없다는 거예요. 신장내과 다 약을 드시는데, 그리고 이제 이번에 가니까 또, 지난번에 가니까 갑상선 기능이 떨어져서 또 약을 또 받아오셨더라고요. 이번에 내분비내과. 그러니까 내과를 다 순회를 하시는 거예요. 그래서 이거는 끊어라. 이거 내과 약을 먹으니까는, 갑상선 기능약을 먹으니까는 더 부으신 거예요. 그래가지고 이제 이 산소를 드리면서 엄마 이건 끊어도 되니까 근데 저희 엄마는 너무 약을 좋아하셔요. 그래가지고 약이라는 약은 이제 병원을 순례를 하듯이 막 그렇게 있다가 이제 이번에 이제 선생님이 그렇게 드시면 큰일 납니다. 신장 기능이 한 25% 정도 돼 있어가지고 수속을 해야지 될 전장이에요. 그걸 했더니 선생님이 다 먹지 말라는데 이거는 괜찮냐. 그래서 엄마 이거는 공기 중에 있는 산소고 이거 물이기 때문에 엄마 이거는 아무 상관없는 거고 엄마한테 안 좋은 거 드리겠냐 그랬더니 엄마가 이제 조심스러우면서도 혹시 하는 마음에 드시기 시작했거든요. 근데 2주를 드셨는데 발 부은 게 싹 빠지시고 누르면 들어가는 게 없어요. 그래서 지난번에 이제 휴가 때 갔다 왔거든요. 이제 완전히 그거 나으셨어요. 근데 이번 달에 이제 병원 다녀오신다는 하는데 이제 수치는 이제 정확히는 아직 보지는 못했거든요. 그래서 갑상선 기능약은 아예 끊으시고 이제 자신감이 생겨가지고 이거 빼도 되냐 이거 내가 의사가 아닌데 엄마 그거는 계속 드시고 나중에 병원에서 좋아지시면 자동적으로 약은 줄여드릴 테니까 엄마 병원에 가서 이렇게 검사 받으시고 그때 다시 한번 선생님하고 얘기를 하시면 되겠다 했더니 엄마가 이제 목소리가 막 쩌렁쩌렁해요. 전화를 받으면 저희가 목소리 기운이 있는 걸 알잖아요. 쩌렁쩌렁하고 지난번에는 그냥 휴가 때 딸들이 갔는데 주방에서 서서 움직이면서 앉지를 않는 거예요. 그냥 기운이 남아 돌으시는 거예요. 근데 아버지가 산소를 안 드셨는데 엄마가 그렇게 좋아지는 거 보이고 또 아버지는 이제 귀가 양쪽이 다 안 들리시는데 한쪽은 거의 안 들리시고 보청기를 한쪽은 하셨는데도 이제 뭐 보청기 끼면 계속 왕왕거린다 그러더라고요. 이 표현이 아버지 표현이. 그러니까 웬만하면 그냥 다 빼놓으세요. 보청기를. 그럼 저희가 이제 전화를 해서 소리를 질러야 되니까 전화도 잘 아버지랑 안 해요. 그냥 소리를 질러. 집에 가면 막 싸워요. 엄마하고. 소리가 안 들리니까 막 크게 얘기를 하니까 또 그러다가 이제 들리면 아버지는 왜 소리 지르냐고 또 날리고 아주 그냥 그래요. 근데 이제 아버지한테 그랬어요. 아버지 산소 이거 엄마 너무 좋아지시는데 엄마도 드시고 아버지도 드셔라. 그랬더니 아버지가 이제 아유 그게 무슨 뭐 이러더니 솔깃하시면서 귀가 들릴 수도 있다. 그랬더니 그거에 지금 굉장히 열심히 드시거든요. 그래서 이제 2주 정도 드셨을 때 제가 이제 휴가를 시골로 갔는데 주무실 때 50년 동안 코를 엄청 부으신 분이에요. 진짜 막 방문을 닫아도 그게
밖에까지 들려요. 근데 이제 에어컨이 거실에만 있으니까 방문을 열고서 이제 잠을 잤는데 세금세금 소리뿐이 안 들리는 거예요. 코가 아예 안 고르시는 거예요. 그래서 이제 동생도 와 있지만 동생도 이제 부정맥 6월 20 세브란스에서 엄마하고 똑같은 증상이 있어가지고 세브란스에서 그 수술을 6월 23일인가 날짜를 받아놨었어요. 근데 이제 동생한테 제가 이걸 그만하고 먹으라고 했는데 지금 부정맥 증상이 한의원에 이제 침도 같이 맞으면서 아예 없어졌다고 그 선생님이 그러셨다 그러거든요. 그래서 본인도 느끼고 그리고 좋아지는 게 너무 많아가지고 지금 이제 동생도 이제 굉장히 진짜 이 산소에 대해서는 자기가 더 말을 하고 다녀요. 자기가. 근데 이제 저 같은 경우에는 고지혈이 있는데 고지혈 약을 과감하게 끊었거든요. 그래서 한 6개월 정도 있다가 검사 한번 받아보려고 지금 이제 갑상선 기능이 있었는데 그거는 이제 약 1년 반 먹고 6개월째 안 먹고 하면서 지지난달에 검사 받았는데 정상으로 나왔고요. 그 다음에 이제 고지혈은 이제 식사를 하지 말고 왔어야 되는데 그래서 굶고 가서 한 번 더 이제 검사해봐야 되는데 제가 이제 제 컨디션을 알잖아요. 그래서 오늘도 이제 운전하고 3시간이 넘게 걸려서 이렇게 왔거든요. 그러면 엄청 지치고 힘드는데 산소 때문에 저희가 이제 또 기력이 이렇게 진짜 좋아지더라고요. 그래서 뭐든지 아까 그 말씀하신 분을 제가 이제 잠깐 체험을 했었거든요. 갑상선 항진증이 너무 심해가지고 막 며칠 동안 일어나지도 못해서 만사가 귀찮고 또 누가 만나자고 해도 겁나는 정도로 이렇게 사람 만나기도 이렇게 꺼려지고 그런 적이 있었는데 그게 다 신체 기능에 이상이 오면은 다 몸이 그 말을 해주는 거예요. 내가 견디지를 못하는 거예요. 그건 이제 본인들만이 알 수 있는 그런 거라 그래서 제가 진짜 산소 때문에 너무 요즘은 건강을 찾을 수 있고 그리고 이제 저는 이제 보험 일을 해요. 그러다 보니까 암 환자분들도 고객님이 많고 뭐 이렇게 다른 뭐 파킨슨 뭐 이런 분들 있잖아요. 그분들한테 지금 다 전달을 하고 있거든요. 근데 그분들하고 워낙에 뭐 오래 만난 분들은 이제 믿고 또 이렇게 지금 계속 따라주시는 분들이 있는데 뭐 사업적으로는 아니더라도 그분들 건강을 챙기기 위해서 서로 윈윈하면서 그래가지고 요즘은 좀 이쪽 일도 좀 관심을 좀 이렇게 갖고 같이 병행하고 있습니다. 그래서 여러분들 이제 많이 건강해지시면 돈도 벌고 이제 좋은 일 많으실 거라고 믿습니다. 감사합니다.